ফাখনা বাংলা আমরার জসিম ভাই এবং রোস্টার রাজা, রাজা ভাই, এইন তাইন দুইওজন খুব গালাগালি চলের, তান তানর একটা ভিডিও ভাইরাল অইছে, যেন দুইওজনে একজনে একজনরে খুব গাইলাইতরা, কিতার লগে অউ বিষয়ে আজকে থুড়া মাত কথা মাতিমু। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা, আর ভালা লাগলে একটা করি শেয়ার করি দিয়া যাইবা। তো চলউক্কা, সময় নষ্ট না করিয়া ভিডিওটা স্টার্ট করি। তো কিতা খবর ভাই অকল, ভালা আছইন নি? আর আশা করি আপনারা সারাউ ভালা আছইন, আর আমিও খুব ভালা আছি। আর যেন বাক্কা কয়েকদিন থাকি দেখিয়া আইরা যেন রোস্টার রাজা এবং আমরার ফাখনা বাংলা জসিম ভাই, তাইন তাইন একদম খুব একদম বেতালা তানার বন্ধুত্ব, একলগে খাইন, একলগে রইন, একলগে মাতইন, একজনর উপরে কেউ যদি আওয়াজ উঠাইন, আরেকজন একদম ভাঙ্গিয়া লইয়া পড়ইন, একদম তুফান অইযাইন, এইরকম তান তানর একটা সম্পর্ক আছলো। আর এই সম্পর্কর মাঝখানো আইয়া হারাই গেছে মাজরে গিয়া আঙ্গুল, বুঝছইন না নি? এই সম্পর্কর মাঝখানো মানে কিতা অইছে, আমি দেখিয়ার যেন ফেসবুকো এখন তাইন তাইন একজনে আরেকজনর বিরোধিতা কররা আর ভিডিও বানাইতরা, এই জিনিসটা অখন আমি বুঝতে পারিয়ার না। যতটুকু আমি বুঝছি যেন আমিনুলর যেন মাঝখানো ভিডিও বানানি অইছিল, যেন আমিনুলর ভাইরাল ভিডিও অইছে, আমিনুলর একটা লিংক ভাইরাল অইছে, এই সেই কইয়া যেন আমিনুলর যেন ভিডিও বানানি অইছিল, যেটা যেন আমিনুল পিকেডি। তে অউ তানে লইয়া এখন আমরার জসিম ভাইয়ে অখানও কইতরা যেন রোস্টার রাজারে, যদিন তোর গেছে প্রমাণ আছে, মানে হেনে কইতরা, যদিন তুমার গেছে প্রমাণ আছে, তা অইলে তুমি দেখাও, হাছাউ অউ ভিডিও তুমি দেখাও। তো এই বিষয় লইয়া তান তানর মাঝে একদম কুদাম বাদাম অইগেছে। মানে একটা গ্রুপ আছে, বুঝছো না নি? একটা গ্রুপ আছে, এই গ্রুপো আমিও আছি, কিন্তু অনো আমি গ্রুপো অ্যাকচুয়ালি আমি সবসময় অ্যাক্টিভ থাকি না, কিন্তু আমি যখন সময় পাই হুনি কে কিতা মাতিতরা। আর এখন অইলো গিয়া এই দুইওজনে একজনে আরেকজনরে গাইলাইছইন, উল্টা পাল্টা অইছে আর কি, বেতালা গালিগালাজ অইগেছে, বুঝছো না নি? যেন আমি একটা জিনিস কইমু জসিম ভাইরে আর রোস্টার রাজারে, যেন দেখো তুমি তাইন অত বন্ধুত্ব, আর তুমি তাইন কিতার লগে এই 19-20 সামান্যর মাঝে আইয়া তুমি তাইন কিতার লগে অউ দরবার কররায়, বুঝছো না নি? আরেক বেটার ভিডিও ভাইরাল অইছে, ইটা নিয়া ভিডিও বানাইছো বা ভাইরাল অইছে না, ইটা নরমাল হিসাবে মাতলে শেষ অইযায়। এই যেন তুমি তাইন যেতা যেন একজনে আরেকজনরে গালিগালাজ কররায়, যেতা ব্যবহার কররায়, আর তাও আইয়া ভিডিও বানাইয়া সোশ্যাল মিডিয়াত আপলোড করি দিছো না নি? আসলে এই জিনিসটা খুব খারাপর দিকেদি যার আর কি, আসলে কইলে আর কি। তুমি তাইন অত বন্ধুত্ব, অত বন্ধুত্ব একজন আরেকজনর লগে, আজকে কিতা অইলো তুমার তান বন্ধুত্ব কই গেল? কিতা অইলো তুমার তান এই সামান্য একটা জিনিসর লাগি? আরে আমিনুলর ভিডিও ভাইরাল অইছে না অইছে, আমিনুলর লগে মাতো, মাতিয়া জিনিসটা শেষ করিলাও। আর তুমি তাইন সব সময় একলগে, কালকে তো এইরকম মানে একদম যত যেন একজনে আরেকজনে হাউকাইয়া কইতরা, "অমুক জাগাত আয়, আমি তোরে মারমু আর ধরমু", হেইন কইতরা আমি আইয়ার, মানে অতখান পর্যন্ত আগুয়াইয়া গেছে। তুমি তাইন মাইর দাঙ্গা করিও না, হুনো, তুমি তাইন যেলা আগর মতো আছলায়, আগর মতো থাকো, তুমি তাইন বেকার মাইর দাঙ্গা করিও না। মাইর দাঙ্গা কারো ফায়দা অয় না, লুকসান অয়। আগর মতো অও তুমি তাইন, আর জিনিসটা যেলা সমাধান অয়, এইভাবে সমাধান করো। আমরা এই গ্রুপো ফানি শিলচর রনি ভাইও আছইন, তো রনি ভাইরে রিকোয়েস্ট করিয়ার যেন রনি ভাই, এই জিনিসটা দেখিয়া তুমি যেলা অয় অলা লাইন করিয়া একটা মিটাইয়া দেও, বা আরও আমরার গ্রুপর ভাই অকল আছইন, মিলিয়া তান তানর দরবারটা শেষ করি দেও। আর নইলে এই দরবারটা যেভাবে মানে আমি দেখছি আর কি, ভিডিও বানাইছইন আর কি, তো এইভাবে মানে দরবারটা আরও বেশি অইয়া বাড়িয়া যাইবো গিয়া। তো আমরার গ্রুপর অনেক মেম্বার অকল আছইন, আর আমরার এই গ্রুপর মেইন অইলো গিয়া আমরার রনি ভাই ফানি শিলচরি। তো আমি তানর গেছে একটা রিকোয়েস্ট করমু, যেন দরবারটা দেখো গ্রুপ থাকিয়া স্টার্ট অইছে, মানে মাত আরেকজনর, কিন্তু স্টার্ট অইছে গ্রুপ থাকি। তো এরলাগি আমি রনি ভাইরে কইয়ার এই জিনিসটা যেলা অলা সমাধান করি ওটা শেষ করিলাও, কারণ তান তানর এই জিনিসটা বউত গরম অইগেছে। তো এইভাবে মানে আমরার ক্রিয়েটারে ক্রিয়েটার লগে যদি দরবার করি, তে আর বাকি ভিউয়ার্স অকলে বুঝ পাইতা কিতা, তাইন তাইন হিকতা কিতা আমরার গেছ থাকি? অউ তো অখানও আর ইশারার বাদে মাত। তো দরবার করিও না, সুন্দর মতো কাম করো আর বুঝার চেষ্টা করো। আর নিজর মাঝে ইতা একটা বেড়া, সামান্য মাতর লাগি অত বড় দরবার করইন না। ভিডিওটা ভালা লাগে শেয়ার করিও, আর কমেন্ট বক্সো আপনার মতামত জানাইও।